오늘의 시청해주셔서 감사합니다. 아이스크림 찹쌀떡 초콜릿 오징어 쫄깃쫄깃 너무 매콤해요 빨리빨리 단무지 너무 맛있어요 만두 당면은 매콤하고 맛있어요 달콤한 맛 달콤한 맛 달콤한 맛 해치욕 매콤한 맛 이건 중불닭밥 고소하고 달콤하고 짭짤하고 fun Una, 감칠맛에 술 마시고, 너무 쭈 ORG 소스는 맵다 맛있어요 딱딱하네요 쫄깃쫄깃 쫄깃쫄깃 오븐튀김 초콜릿 계란 연어 불닭볶음면 매콤한 맛 매콤한 맛 매콤해요 탕후루 달콤하면서 달콤하고 맛있는 식감 이 시각형! 치즈가 너무 좋아요 맛있네요 치즈가 너무 좋아요 치즈가 너무 좋아요